আল্লাহর ঘরর চারিগিনাদ্দি তোয়াফ গরে দে মানুষ, বন্ধা তোয়াফ গরে, আল্লাহত্তে বেশি খুশি অয়। আঁর নবী ফরমাতুন, "إن الله يباهي بالطائفين." যেত্তে এহরাম বাঁধি আল্লাহর ঘরর চারিগিনাদ্দি ঘুরি ঘুরি لبيك اللهم لبيك হয়, এই সময় বলে আল্লাহ মালায়ে আলাত ফেরেস্তা অকল লইয়েরে আল্লাহ বড়াইত্ব গরে, আল্লাহ হদে দেহন নি ও ফেরেস্তা অকল, আঁর বন্দা ন মরি, মওতর ভান ধরি এহরাম গরিয়েরে মওতর লাই প্রস্তুতি লই আঁর ঘরর চারিগিনাদ্দি لبيك اللهم لبيك، لبيك، لبيك গরি গরি আঁরে তোয়ার দে, আঁর হাছে আইয়েরে ধর্ণা দিয়ে দে, মাথার টুপি নাই, ঠেঙর স্যান্ডেল নাই, উইদ্দে ডুয়া টুয়া বেগ্গুন উইদ্দে হর, এক্কান ফিন্দি আরেক্কান গাত দিয়েরে আঁরে তোয়ার দে, দেহন নি, দেহন নি, দেহন নি। আঁর নবী ফরমাতুন দে, الكعبة محفوفة ب70,000 من الملائكة. হদে এন হনো সময় নাই, এন হনো ওয়াক্ত নাই, এন হনো রাইত নাই, এন হনো দিন নাই, হর টাইমত আল্লাহর ঘররে বেষ্টনী দি রাইক্কে দে, হর টাইমত 70,000 ফেরেস্তা। বড় গরি হন সুবহানাল্লাহ। গিলাফ ইয়ানর চারিগিনাদ্দি যেইল্লে আল্লাহর ঘররে গিলাফরে ফরাই দিয়ে, যেইল্লে বেষ্টনী দি রাইক্কে, এইল্লে হর হালতত 70,000 ফেরেস্তা আল্লাহর ঘররে এইভাবে বেষ্টনী দি রাইক্কে। বড় গরি হন সুবহানাল্লাহ। তো ইতারার কাম কি? ডিউটি কি? يستغفرون لمن طاف بها ويصلون عليه. ইতারার কাম অইলদে যারা তাওয়াফ গরের এবং যারা আল্লাহর ঘরত গেলে, আঁরা إلى جهة الكعبة, আঁরা কাবার দিক, জেহেত, কাবার মিক্কা ফিজি দি, আর ইতারা অইলদে عين الكعبة, কাবার ঢাকত, কাবারে চাই, ইয়ত থিয়াইয়েরে এবাদত গরের, নামাজ ফরের। হদে ইতারা 70,000 ফেরেস্তার কাম অইলদে, যারা এডে তাওয়াফ গরে এবং নামাজ ফরের, ইতারার গুনাহ মাফ চঅন। বড় গরি হন সুবহানাল্লাহ। আল্লাহ, তাওয়াফ গরের দে ইতারারে মাফ গরো, নামাজ ফরের দে ইতারারে মাফ গরো। আঁর গুনাহ অপরাধর কারণে আল্লাহ নারাজ অইত ফারে, কিন্তু আল্লাহর নুরানি ফেরেস্তা অকল যেত্তে আঁর গোলামর পক্ষে ইস্তেগফার গরিবো, আল্লাহ ফেরেস্তার আমিন কবুল গরি, আল্লাহ আঁরে অনরে মাফ গরি দিবো। বড় গরি হন সুবহানাল্লাহ। হযরত আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, سمعت رسول الله صلى الله عليه وسلم يقول, আঁর রসুল হঅতে আঁই উন্নি, নবী হইয়ে দে আঁই উন্নি। রেওয়ায়েত ইবনে মাজাহ। من طاف بالبيت, হনিক্কা যদি আল্লাহর ঘরত তোয়াফ গরে, কার ঘরত? তোয়াফ মানে কি? প্রদক্ষিণ, ঘুরনেরি। من طاف بالبيت وصلى ركعتين, হনিক্কা তাওয়াফ গইজ্জে, তাওয়াফ গরি দুই রাকাত নামাজ ফইজ্জে। তাওয়াফ হ চক্করে? চক্কর হবো? সাত্ত হঅ না, হবো? এ সাত্ত ঘুরলে কি যাইবো? তাওয়াফ। এইল্লে সাতবার ঘুরলে তাওয়াফ অইল, তো তাওয়াফর ফরদি দুই রাকাত তাওয়াফর নামাজ। তো আল্লাহর ঘরর যে হনো গিনেদি ফরন্নান জায়েজ আছে, আদায় অইবো, কিন্তু মাকামে ইব্রাহিমর ইয়ান্দি ফরন্নান উত্তম আফজল। কিয়া? আল্লাহ হদে, "واتخذوا من مقام إبراهيم مصلى." বড় গরি হন সুবহানাল্লাহ। নবী ফরমাতুন দে, "كان كعتق رقبة." বড় গরি হন সুবহানাল্লাহ। মানুষ ইবারে আল্লাহ এই মর্যাদা দিবো, ইবা যেন উগ্গা গোলাম আজাদ গইল্লে যে ফজিলত, যে পজিশন, যে মর্যাদা, তেক্কিন এবাদতর সওয়াব, ফজিলত আল্লাহ পাকে দান গরিবো, যিবা তাওয়াফ গরি দুই রাকাত তাওয়াফর নামাজ ফইজ্জে ইবারে। বড় গরি হন সুবহানাল্লাহ। তুমি যে নাফেলা তোয়াফ, ইন কি তোয়াফ? হজর গো তো ফরজ, হজর গো কি? ফরজ। আবার উমরার গো কি? ফরজ। হজর ফরজ, তোয়াফ গরে। ইবা অইলদে নাফেলা তোয়াফর হতা। আরেক্কান কি? আঁর নবী ফরমাতুন, "أكرم سكان أهل السماء على الله الذين يطوفون حول عرشه، وأكرم سكان أهل الأرض الذين يطوفون حول بيته." আঁর নবী ফরমাতুন দে, আসমানবাসী অলর ভিতরে আল্লাহর কাছে ওই আসমানবাসী বেশি দামি, যিবা আল্লাহর আরশত তওয়াফ গরে। আসমানবাসীর ভিতরে ফেরেশতাগুন আল্লাহর কাছে বেশি আকরাম, সম্মানিত। বড় গরি হন সুবহানাল্লাহ। আর জমিনবাসীর ভিতরে ওই জমিনবাসীও বেশি আল্লাহর কাছে সম্মানিত, যিবা আল্লাহর ঘরখানে কাবার তাওয়াফ গরে। বড় গরি হন সুবহানাল্লাহ। আল্লাহর ঘর খানে কাবার তাওয়াফকারী বন্দারে জমিনবাসীর ভিতরে সবচাইতে আল্লাহর কাছে দামি বন্দা। বড় গরি হন সুবহানাল্লাহ। আল্লাহরে, তুঁই আঁরারে সেই নিয়ামত বখশিশ গরো, আমিন হঅ না। আর কেন বড় গরি হঅ না?